ఇళ్లలో గీజర్ లేకుండా సాధారణ వాటర్ హీటర్లో నీటిని ఎక్కువగా వేడి చేసి స్నానం చేయడం చర్మ ఆరోగ్య సమస్యలకు దారితీయవచ్చు. అధిక వేడి చర్మ సహజ తేమను దెబ్బతీసి పొడిబారడం, దురద, ఎర్రబారడం వంటి సమస్యలు కలిగిస్తుంది. తక్కువ నాణ్యత హీటర్లు లోహ కణాలు, మలినాలను నీటిలో ఉంచే అవకాశం ఉన్నందున అలెర్జీలు రావచ్చు. వైద్యులు సూచించినట్టుగా నీటిని 37 to 40 degrees మితమైన వేడిలో మాత్రమే స్నానానికి ఉపయోగించాలి. స్నానం తర్వాత మాయిశ్చరైజర్ వాడడం చర్మరక్షణకు సహాయపడుతుంది. సరైన ఉష్ణోగ్రత, నాణ్యమైన పరికరం, భద్రతా జాగ్రత్తలు పాటిస్తే గీజర్ లేకపోయినా ఆరోగ్య సమస్యలు నివారించవచ్చు.